আজিকার এ জয়েন্ট এক্সিকিউটিভ কমিটির মিটিংহান আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম পরিষদ, বারো মহিলা সংস্থা। আমি সাহিত্য সভারও ডাহেছিলাং, নিমন্ত্রণ দেছি, কিন্তু কথা পেয়া তানুর office bearer executive আবো নাহেছি। গেলগা 15ই আগস্ট মহাসভার পরামর্শ মতে এ জয়েন্ট এক্সিকিউটিভ বডির মিটিং আমার সমাজর বর্তমান পরিস্থিতি, বিভিন্ন আমার যেতা মৌলিক দাবি দাওয়া, বিশেষ করে medium of instruction, creation of language teacher post, central OBC, census problem, এসাদে বিভিন্ন জ্বলন্ত সমস্যা, লগে সরকারর এসসিইআরটি লেরিকহানলো দুর্নীতি চাইয়া সম্পূর্ণভাবে বন্ধ অইয়া আছে। এসাদে জ্বলন্ত সমস্যার মধ্যে যৌথ আলোচনা করানি এবং সরকারি যে পেসিমিস্ট মনোভাব আহান হমাসে আমার গজে, এহানর গজে কিসাদে পদক্ষেপ নেনা, আমি জয়েন্ট আজিকার এ সভাত আলোচনা করিয়া উপযুক্ত সিদ্ধান্ত পদক্ষেপ নেনা বুলিয়া আজিকার এ গুরুত্বপূর্ণ executive body meeting. আজিকার এ সভাত নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় সভাপতি শ্রীযুক্ত বনবীর সিংহ উপস্থিত, আসাম রাজ্য কমিটির সভাপতি শ্রী চিরকুমার সিংহ উপস্থিত, মহাসভার কেন্দ্রীয় কমিটির ওয়ার্কিং প্রেসিডেন্ট অনিল কৃষ্ণ রাজকুমার উপস্থিত আছে, ভাইস প্রেসিডেন্ট প্রাক্তন গণসংগ্রাম পরিষদ চেয়ারম্যান শ্রীযুক্ত সুবল সিংহ তাও উপস্থিত আছে। মহাসভার আসাম রাজ্য কমিটির ভাইস প্রেসিডেন্ট শ্রীযুক্ত বিশ্বজিৎ সিংহ উপস্থিত আছে। আমার এ সংগঠনে তাহারি শুভাকাঙ্ক্ষী সাহিত্যরথী কবি নরেন্দ্র সিংহ উপস্থিত আছে। গণসংগ্রাম পরিষদর পক্ষত্ত চেয়ারম্যান বিজয় কুমার, জেনারেল সেক্রেটারি বিজু, আর সেক্রেটারি অর্গানাইজিং বিমল, অনুরঞ্জন, শুভেন্দু, প্রবীর, তানু সদস্য হাবি এক্সিকিউটিভ মেম্বার্স উপস্থিত আছি। স্টুডেন্টস ইউনিয়নর সভাপতি গৌরব রাজকুমার, জেনারেল সেক্রেটারি বিশাল সিনহা, অর্গানাইজিং সেক্রেটারি সোমেন রাজকুমার, ওয়ার্কিং প্রেসিডেন্ট বীর কুমার, এক্সিকিউটিভ মেম্বার মহিম, এসাদে স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম হাবি উপস্থিত আছি। মহিলা সংস্থাত্ত ভাইস প্রেসিডেন্ট সুনিতা সিনহা, সেক্রেটারি কমলা সিনহা, অর্গানাইজিং সেক্রেটারি সুনন্দা সিনহা, অর্গানাইজিং সেক্রেটারি শ্রীমতী সুনিতা মিশ্র, তানু উপস্থিত আছি। মহাসভার সাহিত্য উইং যে, আমার প্রেসিডেন্ট নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় সভাপতি মানস সিংহ, ডক্টর মানস সিংহ, তাও উপস্থিত আছে। বারো one of the general secretary, senior most Shri রথীন্দ্র সিংহ, তাও উপস্থিত আছে। মি কপিলা সিনহা, new general secretary এবং মহাসভার কেন্দ্র কমিটি। আজিকার আলোচ্য বিষয় মাতানির আগে এ মিটিং এহান জয়েন্টলি সভাপতিত্ব করতাই মহাসভার কেন্দ্রীয় কমিটির সভাপতি, স্টুডেন্টস ইউনিয়নর সভাপতি, গণসংগ্রাম পরিষদর চেয়ারম্যান, মহিলা সংস্থার ভাইস চেয়ারম্যান। সভাহান তানুরাং অকরানির আগে এজেন্ডা তানু মাততাই, আমার মহাসভার ডাঙরিয়া সভাপতি গিরকে মাততাই। সভাহান অকরানির আগে আমি ভাষা শহীদর নিংশিঙে, আমার সুদেষ্ণা সিংহ ভাষা শহীদর নিংশিঙে 1 মিনিট আহান নীরবতা পালন করি। টাইম আছে, টাইম আছে। ভাষা শহীদ সুদেষ্ণা সিংহর নিংশিঙে 1 মিনিট নীরবতা পালন অইল। এবাকা আজিকার এজেন্ডা আমার হাব্বি জয়েন্ট সভাপতির পক্ষত্ত আমার গার্জিয়ান সংস্থা মহাসভার কেন্দ্রীয় সভাপতি গিরকে মাতে দিতে। তাই বলে আখানেই এজেন্ডা আছে। হ্যাঁ। বিভিন্ন সংগঠনর নেতৃবৃন্দ, কর্মীবৃন্দ, পয়লা মি হাবিরে মোর মনানুসি প্রীতি বারো শুভেচ্ছা জানাউরি। আজিকার আমার joint executive committee meeting এহান নিয়ামপারা গুরুত্বপূর্ণ ইম্পর্টেন্ট মিটিং এহান। আমার সমাজ এহান আইতে আইতে মুশকিল এহান অইলগা। হয়তো আমি মানে বাংলায় জানার পথে আছি। আসাম সরকার তথা ভারত সরকারে আমার দাবি দাওয়া আমি যেতা করেছিলাম, প্রাইম মিনিস্টাররে আমি মেমোরেন্ডাম দিলাম, চিফ মিনিস্টাররে দিলাম, পার্লামেন্ট আন্দোলন করলাম, দীর্ঘ স্টুডেন্ট ইউনিয়ন আন্দোলন, সুদেষ্ণা শহীদ অইলি, কত কিছু করিয়া গেলাম আমার সমাজে। তো আজি পেয়াও ভারতবর্ষ স্বাধীন অনার আজি 78 বছর লাগে। এরকম আমি আমার নিজে আমার মাধ্যমে, আমার ঠারলো, আমার মাধ্যমে স্কুলে তাঙ্গুরা রেকর্ডে তাঙ্গুরা নাই। এবাকা পেয়াও আমার ঠারর স্বীকৃতি লাগে। এবাকা পেয়াও আমার ওবিসি, আমি জন্মগত ওবিসি। এবাকা পেয়াও আমি সেন্ট্রাল ওবিসি কমন রাখে না। অতি পরিতাপর বিষয়। আমি কয়েক মাস আগে prime minister memorandum দিয়েছিলাম, চিফ মিনিস্টার দিয়েছিলাম, কিন্তু কোনো রেসপন্স নেই। এতে আমি সংখ্যালঘু জাতি, হ্যাঁ। সংখ্যায় কম পাই, ভোটার কম, ভোটার কম আনতে আমার কোনো পাত্তা না তারা। কিন্তু আখ্যান খাল আছে, কতগো সেন্টার, পাথারকান্দি, কাঠিগড়া, বরখলা, তিনগো সেন্টার আমি ভোটার কম অইলেও কিন্তু আমি ডিসাইডিং ফ্যাক্টর। আমি যেতারে ভোট দিতাম, আমি ওই কিন্তু। এতে আমার মাটি অগ্রাহ্য করানি আমার না গইনা চলানি আন সরকারও, আমি আর সহ্য না করতাম। সহ্য করলাম বহুদিন। আমি বৈষ্ণব জাতি, আদি সনাতন হিন্দু বলতে গিয়ে আমার ধৈর্য, কারণ বৈষ্ণব আর আমি ধৈর্য ধরে আইতাম, অন্য কোনো ওই ধৈর্য পাবো না। আমার ধৈর্য ধরার সময় লাগে গেলগা, এবং আমার তা প্রয়োজনীয় পদক্ষেপ নেওয়া লাগতই। যে আজিকার আমার আলোচনার বিষয় দুঃখ। আমি তাই আমার দাবি দাবা, দাবিহানি দেনাত আসাম রাজ্য বারো কেন্দ্র সরকারর না মনানির গজে আলোচনা। বারো বিষয়কার পদক্ষেপ গ্রহণ করে সিদ্ধান্ত। এহান 1 নম্বর এজেন্ডা। 2 নম্বর agenda central OBC law. Role played by Assam government, its cabinet decision whether necessary or not. দুহানর মধ্যে একটা আলোচনা করি। আচ্ছা, পয়লা আমি আমার যেহান 1 নম্বর এজেন্ডা, আমার দাবিহানি দেনাত আসাম সরকার বারো কেন্দ্রীয় সরকার না মনানির গজে আলোচনা। এই ব্যাপারে আমি আলোচনা করতাম নাই। আচ্ছা, পয়লা এহান। আগে এক্সপ্লেন করে দিন, হাবি সুবিধা করে। কারণ এহান করানি পয়লা আমার মহাসভার কেন্দ্রীয় জেনারেল সেক্রেটারি গুরুদাস সিংহরে করে আমি কথা বলতে। আজিকার যৌথ মিটিংর সভাপতি মণ্ডলী, আজিকার মূল আলোচ্য বিষয় 1 নম্বর দাবিহান ইলতাই যেহান সরকাররাং দীর্ঘ 100 বছরর গজে ওটা, গজে হইল পাবে 100 বছর। অর্থাৎ মহাসভা সমূহতাই ইমাঠারে লেরিক পাকরানি প্রাথমিক স্তরে এ দাবি এহান। ওহানার লগে আনুষঙ্গিক আরেকটাই, যদি ইমাঠারে লেরিক পাকরানি অর শিক্ষার মাধ্যম এহান ইমাঠারহান অনা, সংবিধানর 350A ধারা ওহানাত এহান লেখা আছে। এবং ওহান মতেই আমার মহাসভায় ওবাকাত্ত দাবি করা হয়। এহান এবাকা পেয়াও নাই আছে। আন্দোলন, বিশেষ করে জবরদস্ত আন্দোলন, আগেও আছিল আন্দোলন, মহাসভার আন্ডারেও আন্দোলন আছিল। এর পিছে চালু করিয়া বন্ধ, চালু করিয়া বন্ধ, বিভিন্ন যেতা আনুষঙ্গিক কারণ আছিল, ওতা হাবি আমি এপেই এক্সপ্লেন নাও করিয়ার। এবং চালু আছিল, বন্ধ আছিল, চালু আছিল, বন্ধ আছিল। ওইদিকে 99-এ অনিল রাজকুমার সভাপতির নেতৃত্বে স্টুডেন্টস ইউনিয়নে জবরদস্ত পদক্ষেপ নেনার নেসিলগা, ও নেনার ফলে 99-এ গিয়া চালু। 99-এ নোটিফিকেশন হলেও এবারও আমি দাবি জানাইলাম তাই শিক্ষার প্রাথমিক স্তরে ইমাঠার মিডিয়াম অনা লাগবে। তাইলে সরকারে বারো বাকা আপাতত তুমি ভাষাহান হিসাবে নেইতা, সাবজেক্টহান হিসাবে নেইতা, মিডিয়ামহান হিসাবে এবাকা এহান এহান। ও সময় স্টুডেন্টস ইউনিয়নর লগে য়ারিহান খুললে বালা, আমার সদস্য, এক্সিকিউটিভ মেম্বার্স বা লাইভ প্রোগ্রামহান সমাজর হাবিয়ে হুনতাই। ও সময় স্টুডেন্টস ইউনিয়নর লগে ঔবাকার মহাসভার নিয়ামপারা মতবিরোধ আছে, যার ফলে আমার যদিও মি ঔবাকা স্টুডেন্টস ইউনিয়নর one of the secretary আছিলু এবং মি নিয়ামপারা অফিস আদালত অফিসে আগেছিলু, ওপে ইনফরমেশন আমার যেহান আহেছিল ঔবাকা 99-এ যে ঔবাকার মহাসভায় মিডিয়ামহান হিসাবে চালু করানি এহান তানু অবজেকশন দিয়েছিল যে we are not in favor of introduction of the Bishnupriya Manipuri language as medium। অথচ মহাসভা জরম এতা মিডিয়ামহান হিসাবে ভাষা ইমাঠারহানলো লেরিক পাকরানি। সরকারর আমি মাতনানো ওহান আমি না করতাঙাই, হাই আপাতত নেইগা। আমি পিছেদে নিশ্চয় মিডিয়ামহানর ব্যবস্থাহান করতাঙাই। আমিও ইয়া করলাম। কিন্তু শিক্ষার কোনো জাত আহানর শিক্ষার মাধ্যম এহান প্রাথমিক স্তরে যদি ইমাঠারহান নেই অর, তাইলে অতি শীঘ্রই নিয়ামপারা চালাক করে ও জাতর ভাষা ওহান বিলুপ্তির পথে যিতইগা। ভাষা বিলুপ্তি মানে জাত বিলুপ্তি। এসাদে ইতিহাস আছে, কত জাত বিলুপ্ত অইয়া গেছেগা, কত ভাষা বিলুপ্ত অইয়া গেছে। যার ফলে স্টুডেন্টস ইউনিয়ন নুয়া করে বারো 2015 এবাকার যেগো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, ঔবাকা শিক্ষামন্ত্রী আছিল, 2015-র মার্চ মাসে তারাং আমি মেমোরেন্ডাম দিয়া মাতলাম তাই যে 99-এ যেবাকা ভাষাহান চালু আছিল, it was the commitment of the government of Assam to introduce the language as medium as per Article 350A of the Constitution. So, Himanta Biswa Sarma Girok, you are now the Education Minister, ঔ ইয়োহান আমারে চালু করো। Accordingly, Himanta Biswa Sarma education মন্ত্রী হই, ঔবাকা তা Director of Elementary Education-র রিপোর্ট বিসারল এবং রিপোর্ট উতা হাবি আমার ফেভারে, ওকে, কোনো প্রবলেম নেই, হাবি আছে রিপোর্ট আমারাং এবং সরকার ঔহান চালু না করিয়া আছে। এবং নিয়ামপারা পরিতাপর বিষয়হান, আজি নিয়ামপারা আমি দুঃখিত, ডক্টর হিমন্ত বিশ্ব শর্মার গজে, বিজেপির মুখ্যমন্ত্রীগর গজে আমি নিয়ামপারা দুঃখিত। কিয়া বুললে, গেলগা পার্লামেন্ট ইলেকশনর আগে 2024-এ আমার লগে আসিলা ছয়হান জনগোষ্ঠী, same category with the Bishnupriya Manipuri, Mising, রাভা, দেউরি, তিওয়া, এসাদে আরাকৌ দুহান, ডিমাসা। এতা ল্যাঙ্গুয়েজরে medium of instruction দিয়া নোটিফিকেশনও করে। কিন্তু বিষ্ণুপ্রিয়া মণিপুরীরে ব্রেকেটে তো দিয়া চুপ, কোনো কথাহান না মাতে। আজিকার মিটিংহানর উদ্দেশ্যহান ঔহান না মনানির গজে আলোচনা। না মনার, কি কারণে না মনার তা জানে, কি কারণে তা এহানরে ক্যাবিনেট ডিসিশন করানি না মনার, না জানে, না মনার, এহান তা জানে, কিন্তু সংবিধানর 350A ধারা ঔহান তা না মানানি এবং 50 ধারা ঔহান না মানলে 350B ধারাত মাতেরতা, there is an officer who is called the Linguistic Minority Commissioner. 350B ধারা ঔহানাত ঔহানেই মাতের। তাইলে ঔ linguistic minority commissioner ওগর several times of reports এ কিতা বুলের যে Bishnupriya Manipuri is a distinct and separate language, their claim এহান correct. Assam government is asked upon by the Linguistic Minority Commission to introduce the language as medium of instruction. কিন্তু government of Assam গেলগা 10 বছরে চুপ, হাব্বিতা করিয়া, হাব্বিতা রেকর্ড, হাব্বি পাস হই, district elementary report ওকে, 141 গো স্কুল সিলেক্ট করলো district elementary education অফিসারর মাধ্যমে, Government of Assam, Office of the Director of Elementary Education, আমারাং চিঠি আছে, আমি যেবাকা সিদ্ধান্ত আউকরতাঙাই উপেই চিঠি হাব্বি ওপেন, আমি সোশ্যাল মিডিয়াত এরেইতারা, দেহুইতারা। 141 গো স্কুল সিলেক্ট করিয়া দিল এবং 141 গো স্কুলে as per that report, creation of 300 post of Bishnupriya Manipuri language. এতার ডকুমেন্টারি কাম কাজ হাবিয়া গুইয়া লম করিয়া এবাকা তা না মনা, না মনানির গজে আলোচনা আজি এবং সিদ্ধান্ত তাই না মনার আনতে হাবি ডকুমেন্ট রেডি, তা নিজেই আমার বিধায়ক কৃষ্ণেন্দু পাল, ঔবাকা বিধায়ক আছিল, এবাকা মন্ত্রীগ অসে, ঔপেই তা বিধায়কগ থাইতে পরিষ্কার সিএমগরাং লেখেসে ঔহানাত, তা নিজেই রিকমেন্ড করলো, Education Minister put up for a cabinet decision, এহান ঔপেই লেখা আছে। কিন্তু মিস্টিরিয়াসলি, আশ্চর্যজনকভাবে হাব্বি চুপ। তাই আজি নিয়ামপারা আমি তানুর গজে ক্ষুব্ধ, দুঃখিত, যার ফলে মোর প্রস্তাবহান মহাসভার পক্ষত্ত এবং being the chief advisor of the Nikhil Bishnupriya Manipuri Students Union and Ganasangram Parishad, আজিকার দিন এহান আমারতা ক্ষোভ দিবস। তানুর গজে ক্ষোভ, সরকারর গজে ক্ষোভ, বিজেপির গজে ক্ষোভ, বিজেপির গজে দুঃখিত। কিয়া বুললে 10 বছরে এরে আমি যেতারে ভোট দিয়া আমার যেতা বিধায়ক প্রতিনিধি এতাই 10 বছরে শব্দ আগ বিধানসভার অধিবেশনে উল্লেখ না করলা যে this is the problem of the Bishnupriya Manipuri community। না মাতলা। তাই মি এ আলোচনার গজে পিছেকার পদক্ষেপ হিসাবে আজিকার সভা প্রস্তাব থনা মনাউরিতাই এহান আমার এই তিনগো চারিগো সংগঠন আজি যেতা যৌথ কার্যকরী সভা বহেছি, এ যৌথ কার্যকরী সভাত্ত এ প্রস্তাব এহান মি এপেই সাবমিট করৌরি যে প্রত্যেক লয়াই লয়াই, অঞ্চলে অঞ্চলে, সমগ্র আসাম জুড়িয়া প্রত্যেক বিধানসভা কেন্দ্রর মা ক্ষোভ দিবস পালন অনা। সরকারর বিরুদ্ধে আমাদের ক্ষোভ। We are very much aggrieved by the pessimist attitude of the government of Assam. যার ফলে আজি আমি ডেট ঠিক করানি, প্রত্যেক অঞ্চলে অঞ্চলে আমার বিধানসভা সমষ্টির প্রত্যেক অঞ্চলে সভা কেইহান অনা, যেহানরে আমি ক্ষোভ সভা বুলানি। দুঃখর সভাহান, আমার ক্ষোভ অসি, আমি দুঃখিত অসি, আর আমার জনগণও হারপানি, লগে সরকারও হারপানি যে জাগায় জাগায় মিটিং করানি করলা, তানু দুঃখ অসিহান আমার অফিসগর ভিতরে সীমাবদ্ধ থাইলে নাইতৌ। তাই আমি ডেট উতা ঠিক করানি, ঠিক করিয়া লয়াই লয়াই, ঔহানে আগত আমার সাংগঠনিক কামকাজও অইল, লগে সরকারর এবাকার চিন্তাধারাহান কিহান এবং আমারাং কিতা ডকুমেন্ট আছে, প্রত্যেক লয়াই লয়াই জনগণরে দিয়া, এরেসা ডকুমেন্ট, এরেসা কাগজ, এহান আহান প্রস্তাব পান। তার পিছেদে আমি যেহেতু আমি যেতারে ভোট দেছি তাই আমার কথায় না টটরাইলা, তাইলে বিধানসভার বিরোধী দলর মানু তারা মাথা ধরা দিলা, যেতাই আমার কথা টটরাইতাই। এবং গেলগা বিধানসভার কংগ্রেসর মিসবাউল ইসলাম লস্কর বিধায়ক, মাননীয় বিধায়ক বরখলা, তা প্রশ্নহান তুলেছি। যদিও প্রশ্নহান ঠিক অ্যাপ্রোপ্রিয়েট নাছিল, যে তাতে তা কিতা হয়তো হার না পাসে, কিন্তু তা প্রশ্নহান তুলেছিল তাই যে Meitei Manipuri, that is, Manipuri has been introduced as associate language in Barak Valley. Why not Bishnupriya Manipuri? Bishnupriya মণিপুরী কিয় নকৰিলে? সেইটো আপুনি কৰিব পাৰিছিল। বুলতে ডাঙৰীয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গিরকে মাতের তাই এসোসিয়েট ল্যাঙ্গুয়েজ আহান হইতে গেলেগা ঔহানর কোয়ালিফিকেশন খানি লাগে। ঔ কোয়ালিফিকেশন উতা এবাকা বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ এহানরাং নেই। কিতা কিতা কোয়ালিফিকেশন? পয়লাই ঔহান মিডিয়াম আহান অনা লাগতো। ঔ ল্যাঙ্গুয়েজ ঔহান মিডিয়াম আহান অনা লাগতো, যে প্রাথমিক স্তরে ঔহান মিডিয়াম আহান অইয়া চলেছে। এবং ল্যাঙ্গুয়েজ ঔহান এইট শিডিউলেও হমানি থকইতই পাউরি। লাগতই আর না মাতেছে, পাউরি। সো that আমি কনসিডারেশন আহান উবাকা করতাঙাই, এসাদে তার বক্তব্য আহিল। কিন্তু সব্বাগনা মাতের যে ছয়হান জনগোষ্ঠী লগে বিষ্ণুপ্রিয়া মণিপুরীও আজি 100 বছর অযারগা দাবি করতারা সামান্য জিনিসহান medium of instruction এবং ল্যাঙ্গুয়েজহান এবং ঔ ল্যাঙ্গুয়েজ উতা বাগা দেনারকা যে টিচার, ল্যাঙ্গুয়েজহানরে ধ্বংস করানির প্রচেষ্টা যদি পরোক্ষভাবে সরকারে নেসেগা, তাইলে আজিকার সভায় প্রমিস করানি লাগতই আমারতা, চিন্তা করানি আর অইলে এবাকাই এতিয়ানা লামানি লাগতই। কিয়া বুললেতে কি কারণে তা এহান করানি না করে? বিএমএলটি পোস্ট যেতা রেগুলার অইয়া বেতন পেইতারা, অনেকগো এক্সপায়ার্ড অইলা 4-5 বছর অইল, অনেকগো রিটায়ার্ড অইলা, কালি আগো রিটায়ার্ড অইতই, পৌরু আগো রিটায়ার্ড অইতই। কোনো পোস্ট অ্যাডভার্টাইজমেন্টও নেই ভ্যাকেন্ট বুলিয়া, কোনো পোস্ট টেটর আন্ডারেও নেই, কিত্তাও নেই, অ্যাপয়েন্টমেন্টও নেই। অইতইতে মাস্টরগি হাবি এবাকা either expired or retired, ঔদি ল্যাঙ্গুয়েজহানও expired, retired. Simple দুহান জিনিস। Teacher retired, language retired. Teacher expired, language expired. মানে ল্যাঙ্গুয়েজহান মরে। প্রমাণহান 5 বছর অযারগা প্রায় 25-30হান regular vacant post. Sanction post, appointment নেই। টেটও না নেই উতারে, ঔ ফাঁকে বারো আমার মানু আকতা গিয়া টেট না হলে 300 post diploma holder নিদিব। This is the letter from Nikhil Bishnupriya Manipuri Sahitya Parishad, Assam. President Dils Lakshindra, এগো কুংগ? এ দিলস লক্ষ্মীন্দ্রগো কুংগ? মাতেরতা, I am the malik of the Bishnupriya Manipuri Samaj, as per this letter. মোরে নাং করিয়া কোনো য়ারি বিষ্ণুপ্রিয়া দেনা নুয়ারতেই বুলিয়া এডুকেশন মন্ত্রীগর ঘরে দেছেগা চিঠিহান। সাবজেক্টহান ইলতাই conversion of 300 post of LP and UP schools for engagement, appointment of Bishnupriya Manipuri language teacher in Cachar, Karimganj and Hailakandi. আজি মাততে মি অনেক দুঃখিত। এ লেটার এহান ফাইবর শৌ আগই না লেখতাই লক্ষ্মীন্দ্র হুন তি। তি যেহান লেখত নাই, তি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বুলিয়া তোর ল্যাঙ্গুয়েজর এরে স্ট্যাটাস এহান ফাইবর শৌ আগই না লেখতাই। ডাকতে মনা না করার কারণহান ঔহান, তোমারতা অতি আকই। এপেই যে লেখেছত এহান, ভগতপুরে যেবাকা এহানর ক্লারিফিকেশন বিসারতেগা, তি মুতেছিলেগো নাগই? সরকারে মন্ত্রীয়ে এপ্রুভ করিয়া, we want a report from District Elementary Education Officer, Cachar, Karimganj, Hailakandi বুলতে তা বারো মাতেরতা, why 300? কিতার ডিপ্লোমা? এপেই লেখে তাওয়া। এপেই আশ্চর্যজনক কথা লেখে এতা কুংহান। যে তারে নাং করিয়াও মি কিত্তাও না, কিয়া বুললে তা 3 ক্রোড়র মালিক under corpus fund. Government তারে দেছে, এ ল্যাঙ্গুয়েজ এহান মি হাবিরে আজি আমি ইয়ে করতাঙাই, কিসাদে মিডিয়া দিতাঙাই, এহান হাবিয়ে পাকরিয়া চেইও, ফাইবর ছাত্র আগই এসাদে সেন্টেন্স না লেখতো, কনস্ট্রাকশন না লেখতো। It is a shame to the community. লাজর কথাহান, নিজরে সাহিত্য পরিষদ না কিগর আসামর প্রেসিডেন্টগো বুলর, এগর কোনো অস্তিত্ব নেই, কিত্তাও নেই, পয়সা কইয়া রেজিস্ট্রেশন ঘন্টাহানাত নিকালিয়া পিছেকার দিনে অন্য ধান্দালো পেই পলিটিক ইয় কর্পাস ফান্ড আনোয়াছো। চেইতাঙাই কিসাদে কর্পাস ফান্ডগো। এবং যেগলো তি মাতরতাই যে, I am the receiver of 3 crore fund from Assam government, so without asking me, মোরে নাং করিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষা, সাহিত্য, লেরিক, মাস্টরি, কোনোতাও টটরা নুয়ারতেই বুলে লেখেছেতা। সংস্থাও জরুম করে তাই 2021। তাই আজিকার সভায় এহানরও গজে আলোচনা এবং কি পদক্ষেপ নেনা, হয়তো আইনি পদক্ষেপ, হাইকোর্টে তানুর গজে কেস করানি, এহানর ক্লারিফিকেশন বিসারেয়া, সাহিত্য পরিষদ কুরাংত আহিল, how he got the fund of corpus fund of rupees 3 crore, whether government কোনো মানু নেই ইনভলভ আছে to extend the fund in exchange of a huge amount of money. এহান বিচিত্র জাতহানর অবস্থাহান এরে আজি। তার মানে এহানেই বাধার নাম্বার 1 কারণহান। এহানেই বাধার নাম্বার 1 কারণহান, মানে one of the reason. তবুও তারে তা নাও হুনে দিয়া চ্যালেঞ্জ করলাম তা। Honorable Education Minister, Director, you give report against the practical report from district elementary. Report কোনোতা দে নুয়ারল। যার ফলে এডুকেশন মন্ত্রীগই map outer order Ahan দিল। চেক করো, ম্যাপ আউট করে যদি আমি পোস্ট নিকালা পারিয়ার, ঔহানও নাই, এবাকা 300 পোস্ট ঔতা ক্রিয়েটর কা, ক্যাবিনেট ডিসিশনর কা ফাইল রেডি অছে, কিন্তু সরকারে না মনা। আজিকার আলোচনাহানর এজেন্ডাগতেই লেখা আছে, সরকারে না মনানির কারণে পিছেকার পদক্ষেপ। আজিকার সভাত মোর এই প্রস্তাব এহানি হাব্বিয়ে হমেয়া আলোচনা করিয়া কনক্রিট ডিসিশন আহানাত গিয়া আমি ঔহান সোশ্যাল মিডিয়ার মাধ্যমে মঙ্গলবারে অফিস করতে, সরকারর অফিসে জমা দেনা, সিএমওরাং জমা দেনা, জমা দিয়াই আমার পরবর্তী কর্মসূচিতালো আমি আগুয়ানি। কর্মসূচি 1, ক্ষোভ দিবস। আমি দুঃখ অসে সরকারে হারপানি প্রত্যেক লয়ায় লয়ায় মিটিং যেবাকা মাইক ফিট করিয়া এরূপে আওয়াজ নিকুলতই, বিষ্ণুপ্রিয়া মণিপুরী এ এ কারণে দুঃখ অসি। তাইলে আমার বিধায়ক বারো এমএলএ তাইলে প্রশ্ন না করিলা, নাং করলাগা। গত কয়েকদিন ধরে আমি তানুর লগে দেহা সাক্ষাৎ করলাম, আমি নোয়ারতাঙাই। ইলেকশনর আগে আমি নোয়ারতাঙাই। ও, হাব্বির কা ইলেকশন, অন্যতার কা ইলেকশন নেই, অনলি বিষ্ণুপ্রিয়ার কা ইলেকশন। অমুক সন, হাব্বি সন। তাই আজিকার সভাত্ত যেতা সিদ্ধান্ত নিকুলতই, ঔতালো আমি যদি আগুইয়ার নভেম্বর, ডিসেম্বরর ভিতরে আমার দাবিহানি হাবি আয়া। নাম্বার 1, বিরোধী দলর নেতার লগে আমি বৈঠক গুয়াহাটি করিয়া আমার এহানর যেতা ডকুমেন্টারি হাবি তানুরে দাইতাঙাই, তানুরে দাইয়া তানু প্রশ্ন করতাই, বিরোধী এবাকাতে প্রশ্ন করানি, আমি যেতারে ভোট না দেছি, ঔতাই আমার কা টটরানিকা রেডি আছে, হান্তা আমি তানুরাং জানা লাগলি। আমার যেতা বিধায়ক আছে, নাও টটরাইতারা, গিয়া মাতে মাতে বারো, হাই, ইলেকশনর আগে আমি এতালো টটরা নোয়ারতাঙাই, আমি কৌশিক রায়রাং গেছিলাঙ্গা, কৃষ্ণেন্দু পালরাং গেছিলাঙ্গা, আলটিমেটলি নোয়ারতাঙাই বুলতারা। তাইলে তো বিরোধী লোক বারো, আহমি প্রশ্ন করিম, তা কিয়া সরকারে না করে? কিয়া না করতইতা? তা হাবি ডকুমেন্টারি এভিডেন্স আছে, ডকুমেন্টারি রেকর্ড আছে, কিয়া না করতইতা? তাই আজিকার সভাত, মোট সভাত এহানও প্রস্তাব আহান, তানুর বিরোধীরা আমি দ্বারস্থ না লাগতই। 2 নম্বর, 26-এ ইলেকশন, ইলেকশনর আগে আমি আমার এ সংগঠন, আমি সমাজ না বুলতাঙাই, কারণ সমাজর কুঙ্গই কারে ভোট দিতাই, ঔহান আমি না জানি, কিন্তু আমার সংগঠনর চিন্তাধারাহান, আমারাং থাইতই, আমার সংস্থায় রাজনৈতিক চিন্তাহান করতই, এবং ঔহানর কা 21 সেপ্টেম্বর কিংবা 21 অক্টোবর আমি বারো চারিগো সংগঠনর joint general meeting Ahan করিয়া রাজনৈতিক সিদ্ধান্ত আহান জানা যে 2026-র ইলেকশনে কিহান করানি সরকারর, বিজেপি সরকারর এ মনোভাবর পরিপ্রেক্ষিতে। ধন্যবাদ হাবিরে, লাগলে মি পিছে বারো। ধন্যবাদ। সুন্দর প্রশ্ন এবং যেহান আমার অত্যন্ত জরুরি হয়। হারনা দি আমার মহাসভা কেন্দ্রীয় কমিটির কার্যকরী সভাপতি হাই, বয়া। একটু মরি। ডাঙরিয়া আমার আজিকার সভার সভাপতি, আমার মহাসভার সেন্ট্রাল প্রেসিডেন্ট, লগে অন্যান্য সংগঠনর হাবি প্রেসিডেন্ট হাবিরে ধন্যবাদ দিয়া, সমাজসেবী হাবিরেও ধন্যবাদ জানিয়া, আজিকার গুরুত্বপূর্ণ আমার এজেন্ডার মধ্যে খানি আলোচনা। আমি হাবি হুনলাম, আমার মহাসভার কেন্দ্রীয় জেনারেল সেক্রেটারি গিরকে প্লেস করলো। আশ্চর্য বিষয়, এহান আশ্চর্য বিষয় যে সরকার কিয়া জেনুইন দাবির প্রতি তা বিমুখ দেখাই দিল। এহান আশ্চর্য। এহান ইয়ামপারা খালকরানির বিষয়। আমার জাতিগতভাবে দুর্ভাগ্যতা আছে, পলিটিক্যালি আমি দুর্বল, ঔতা যে আলাদাই আর কি। কিন্তু সরকার আগো হিসাবে জেনুইন দাবির গজে তার যে অবহেলা, জাত আহানর প্রতি অবহেলা। তাইলে আজি আসামর আমি জনগোষ্ঠী হিসাবে আমি বক্তা, আমি সংখ্যালঘু জাতর মাঝে আমি বক্তাই আমি থাকেছিগা। এহানর মাঝে আজি খালকরতে গেলেগা 100 বছর অইল, কারণ 32 ইংরেজি মহাসভা আনতে গেলে 2025, তাইলে প্রায় 100 বছর অইল। দাবি আকখাল, কত বড় লজ্জার কথা। এহান লজ্জার কথা, হ্যাঁ। আমার যেতা দুর্বলতা আছে, ঔতা আজি আমি নাও করি, কিন্তু সরকার যে কেন বিমুখ? এহান হাবিও আমার পুলদেশী হাবিও হারপানি থকরান কিহান বুলতে, যেবাকা আসাম সরকার, এজিপি সরকার আছে, প্রফুল্ল মহন্ত সরকার আছে, সময়হান এজিপি আন্দোলন করিয়া, আমার দেশে আন্দোলন করিয়া, রক্তক্ষয়ী আন্দোলন করিয়া, যেবাকা প্রফুল্ল মহন্ত সরকার স্টুডেন্ট প্রেসিডেন্টত্ত গিয়া চিফ মিনিস্টার আসাম অইল। ঔবাকা জবরদস্ত পিরিয়ড আহান আছে। ঔপেইর মাঝে আমার ভাষাহানরে তাই দিলতা স্বীকৃতিহান। অ্যাকচুয়ালি আমার আধ্যাত্মিক লাইন বলে গেলে হাতে আমারতা ভুল অসে। আধ্যাত্মিক আমি ভুল করেছি। আধ্যাত্মিক ভুল মানে ভগবানর ভুলহান নাই। যে ওই ভাষা দেশর উপরে ভোট না দিয়া, ওর লগে না চলিয়া, না দেশি দলন করিয়া আটানি। আমার আজি টহরা পাইয়া তা কার কারণে? এজিপি সরকার। প্রফুল্ল কুমার মহন্ত আমার ভাষাহানরে সমাজ আসামর লিস্টহানর মাঝে বরাসে বলতে প্রফুল্ল কুমার মহন্ত। এহান কিন্তু তুমি করে আসাম কি আরিয়া। এবং ও এজিপি সরকারর সিদ্ধান্ত মতে এতারে যেহান যেহান ইমপ্লিমেন্ট নাছিল, তারপরে ইমপ্লিমেন্ট করলো তারপরে কংগ্রেস সরকার। অর্থাৎ এটা মাস্টারি অ্যাপয়েন্টমেন্ট এহান প্রফুল্ল মহন্ত দিয়েছে। 149গো অনারারি অ্যাপয়েন্টমেন্ট ঔহান এজিপি সরকার। এবং এহানর এবারে বেতন দেনার লাইন করলো তারপরে কংগ্রেস সরকার। তাইলে আমি কংগ্রেসরাং অকৃতজ্ঞ, আমি এজিপিরাং অকৃতজ্ঞ। অকৃতজ্ঞ শব্দ বারো তুমি হারপেইও ভগবানর লাইন। অর্থাৎ মিছা টহরানি, ধোকা দেনা, ঔহান অকৃতজ্ঞ। অকৃতজ্ঞ মানে ধোকাবাজ। আজি আমি এজিপি সরকারর, এজিপি থাইলে আমার লাভ আছিল। আমি হাবিয়ে যদি এজিপি হয়, তাইলে বাদ গভর্নমেন্টগো এজিপি নাই, হুদ্দা বিজেপিতে নামি নাই। আজিকার প্রেজেন্ট গভর্নমেন্টগো হুদ্দা বিজেপি নামি নাই। কেউ তো এজিপি সহ নাই। অ্যাকচুয়ালিতে এজিপি এবং বিজেপির যৌথ হলো গিয়া গভর্নমেন্ট বসে। এবাকাও আমি এজিপির লগে নাও বইয়া। এগো তো প্রফুল্ল, হিমন্ত বিশ্ব শর্মা, এবাকাও এজিপির প্রেসিডেন্ট অতুল বরার লগে না তুলিলে আটকাও না করে এবাকাও। এহানও কিন্তু য়ারিহান কিন্তু আসামর য়ারিহান। এবাকা তো আমারতা ভুল চলে। ভুল চলে। এবাকা তো আমি ভুল করে এটা। অর্থাৎ এজিপি, বিজেপি, আসাম সরকার এবাকা। হাতে সরকার বুললে ঔতা বিজেপি বুলিয়ার, এহানি আমার ভুল। জেনারেল নলেজে ভুল হইতে। এবার কলকাতা দিয়া ইন্টারভিউ আন দিলেগা। আপনাদের আসাম সরকার কোন পলিটিক্যাল পার্টি বুললে বিজেপি বুললে ভুল হইতে। যা, পরীক্ষায় যদি ইন্টারভিউ দেনা গেলে যা। ভুল হইতে। আপনাদের তো এজিপি আর বিজেপি যৌথ গভর্নমেন্ট, আর আপনি বলছেন বিজেপি, ওরে ভুল হইতে। যা, আর কর। ইয়ে ভুল হইতে আইতা, আমার সমাজে আর শুদ্ধ কথা হবে নেই। অকৃতজ্ঞর মাঝে চরম পর্যায়ে আমি আছি। অকৃতজ্ঞ। লেরিক আখান না দুখান লিখেছি তাই। মথুরা বারো অমুক আওয়াজ লেরিক আখান দুখান লিখেছি। ওরে সিঙ্গালার মাঝে কালাসেনা, এটা মথুরা, আখান দুখান লেরিক লিখেছি তাই। উতাই ওরা আসাম সরকারর পেনশন মার পেতারা। বারো এরে কবি নরেন্দ্র প্রায় 50 সাল লেরিক পাবলিশ করলো। 50 সালর বদল। ডাঙর ডাঙর ভলিউম বলে। এবং এটা গভর্নমেন্ট অ্যাপ্লাই করে, এটা প্রত্যেক বছর করেছি। আজ অবধি এটা নাও পেল না। তাহলে কোন অ্যাড্রেস হতা যিতারাগা? ও অ্যাড্রেস হবো, আমার তো লাগাল পানা, এর মানে হিন আছে। এর মানে হার নাই। কিবা লেরিক আখান লিখিয়াও, মানে কবি হইও, কিতাব দ্বারা আসামর পুরস্কার বার পেতারা। বারো 50 সাল লেরিক এগো তো বুড়া, বুড়া গো, সিনিয়র গো। কালীপ্রসাদ ওঝার নেক্সট গো বুলিয়া করে। তা আজি পেয়া ও আসাম সরকারর পুরস্কার বার না পেল। গোপীদাস ও তো কত দরখাস্ত, আমি সাংবাদিকরাং কত দরখাস্ত, এমএলএ বিরাং কত নমুনার অ্যাপ্রোচ, ডাইরেক্ট তা নিজে গিয়া মুখ্যমন্ত্রী টেবিলে আনা দিল কথা, দরখাস্ত নিজে লেরিক সব ভালো গিয়া নিজে গিয়া দিল কথা নেই। তারও আমি, আমারতা উসাদে আনো বসে। তারও এবাকা এজিপি গভর্নমেন্টগো এবাকা আছে গো, নেতা না গো। এবাকা AGP government, BJP লইয়া গভর্নমেন্ট। আর যেবাকা প্রফুল্ল মহন্ত ভাষা ন দিয়া, মাস্টারিও দিয়া, আমারে চালু করিল, এতদিন আন্দোলন আমারে হারু করিল, সুদেষ্ণা মান সম্মান কুমৈ হইল তা। কুঙ্গই থইল তা, প্রফুল্ল মহন্ত। গুলি খাসি তা ইজ্জতহান কুঙ্গই থইল তা, প্রফুল্ল মহন্ত। এবং সুদেষ্ণা মরিয়ারও ওপের মাঝে উঠে, আসাম সরকারের তো সরকারি যে ইয়ান দিতারা নাই, শহীদগো বুলিয়া, ওহান কুঙ্গই দিল তা। ওহানও দেয় তা এজিপি সরকার। এর মানে আমারতা হাবি এজিপি। একরূপ, তারপর 150গো মাস্টারর এতা অনারারিয়াম এতা ভবিষ্যতে পাকা বুলিয়া। কারণ তার পিরিয়ড ঔহানাত অ্যাপয়েন্টমেন্ট বন্ধ আছিল। তার পিরিয়ড ঔহানাত অ্যাপয়েন্টমেন্ট বন্ধ অইলে কি চুক্তি আহলো? মৌ চুক্তি অইল। ঔ কারণে তা অনারারিয়াম দিয়া দিয়া কিতা বুললো? আপার উপরর সরকার আইতে তোমার এহান ঠিক করতা না। আপাতত এহানে চলো বুলিয়া। কামহান করে দিয়া, কংগ্রেস গজে আহিল, ঔপেইর মাঝে হিমন্ত বিশ্ব শর্মা শিক্ষামন্ত্রী থাইতে, এতা বিহার পাস অইল। ঔপেইত রিপুন বরা বুলতারা, যেগো মিনিস্টার ঔগো, ঔগো তাই শিক্ষামন্ত্রীগো অসিল নাই আসামর। ঔগোর নেতৃত্বে আমার রেগুলার অইল। হিমন্ত এবাকা হেলথ মিনিস্টার। হিমন্ত এবাকা হেলথ মিনিস্টার। ঔপেই রিপুন বরাই আমার এহান রেগুলারাইজ করলো না, মাস্টারি অ্যাপয়েন্টমেন্ট দিল। ঔ রিপুন বরা এবাকা বারো top most leader of Assam এবাকা বর্তমানে। কারণ আমারতা বেজায় গন্ডগোল। মানে গন্ডগোল, আমার গন্ডগোল যাই নমাতি, মানে ইয়ারিহান সরকার কিয়া বিমুখ, এহানই আর আলোচনা। গতিকে ঔ এজিপি সরকার থাইতেও, মানে যারা বিজেপির নেতৃত্ব, তাদেরকে আমি বলছি আজকে সবাই, যখন এজিপি নেতৃত্ব ছিল, when Assam was ruled by AGP, then also whole Bishnupriya Manipuri community casted their vote in favor of BJP. এহান তাই আচানক ব্যাপার। এরা আমার সমাজে আর পাতারানি হেঙেলার মানু হুনো। পাতারানি হেঙেলার মানু হুনো। লম ধরে ধরে বিজেপি বুলে বুলে শেষ করলা, এতা এর লইয়া তো গিয়ে শেষ করলা। এতাই এমএলএগোরে লম ধরে ধরে ঔগোতে লেসি করে করে, এমএলএগোরে আগবাড়া দিয়া, এতা শেষ করলা। ঔ কৃপানাথ মাল্লা, ঔ পয়লা ভোটেও বাইলুপে। আমি গিয়া তারে আস্তা হিঙ্গালা মিটিং করিয়া, তারে ভোট পহিলাম। আজি ঔ কৃপানাথ মাল্লা ঔ এবার শব্দহান না ওরা। এবার আমার ঠার ওরা, মি বিষ্ণুপ্রিয়া মণিপুরীগো, মি আমার, বুলে আমার ঠারলো মাতের আর কি। মাতলো বুলিলে দিল্লিত টহরা নোয়ারে, না আসামে টহরা পারে, কোনো স্পিকিং ক্যাপাসিটি নেই, উগো গিয়া এমপিগো। এবং যেগরে নাকি আমার সমাজ হিঙ্গালার মানুয়ে, ঔবাকা কংগ্রেস, ঔবাকা বিজেপি আস্তা হিঙ্গালাগো। আস্তা হিঙ্গালাগো BJP, deadly BJP. ঔবাকা ঔপেইর মাঝে আমি রাতি নঙে কাপকর পালি টাইম, তার বাই ইলেকশন মা, কাপকর পালি। ঔপেইর মাঝে মাঠে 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 মিটিং করে করে। গিরিধারী এবার তে সরকার মধ্যে ইয়ো নাই, বিজেপি নাই। তুমি, না, না, সরকার মধ্যে কংগ্রেস নাই। হাতে এবাকা বিজেপি কিতা করতাই, বাই ইলেকশন না। আই মাতলাম তা। এতে উপনির্বাচন না। এপেইর মাঝে কোনো দলগত আঁকা ওই দুই আর না গো। অলরেডি কংগ্রেস গভর্নমেন্টগো। তি যেতা তো ভোট দিয়ে কংগ্রেস থাইতইগো। গতিকে আমার দাবিটা আদায় করানিকা বুলিয়া কংগ্রেসে তারে দেই। এই কৃপানাথ মাল্লা আরে জিতবে। পিছে তাও করিব। হাই বুলে বুলে ইয়া করে, ইয়া করে। একেবারে আস্তা হিঙ্গালা ভোট দিলা তা কংগ্রেসে। অথচ মানু তাই বিজেপি। যেতাই ভোট দিলা, ঔতাই বিজেপি। আওলালা তা লাঠিলো তা ফলাও। আওলালা। আওলালা ভোটর দিন ঔহান। ভোটর দিন ঔহান আওলালা মাঝে লাঠিলো তা করে পুরা কমাই নাও দিলা। তা খাবো। তোমাদের করে কৃপানাথ ভোট পেইল তা। ভোট পেয়া দিয়া পিছে তা বিজেপিত গেলাগা। বিজেপিত গিয়া এবাকা বিজেপি লিডার অইলা। অয়া দিয়া এগই, এতা বারো হিঙ্গালাগো, আমার মানু তারে বেরিয়া দোষীগো। ঔ মানু আমার কাপড়ে শব্দ টরাই নাও পারে, নাও জানে, নাও টরায়। অথচ আমার সমাজে এহানে বিজেপির ভোট দিতারা তা জরম অইতেত্ত। জরম অইতেত্ত ভোট দিতারা। রকত পরে দিন মানু বিজেপির ভোট দেয় এতা। আলকত। রকত পরে দিন মানু বিজেপির ভোট দিয়েছে এ সমাজে। তার এজিপি থাইতেও বিজেপির ভোট দিলা। পরবর্তীতে কংগ্রেস সরকার আহিল, হিতেশ শইকীয়া চিফ মিনিস্টার আহিল। ঔবাকাও এমে বিজেপির ভোট দিলা, আমার মানু। ঔবাকাও ভোট দিলা। ঔবাকা যত পলিটিক্যাল পার্টির মাঝে, এরা কংগ্রেস ধরে তাই কিয়া বিয়াস না করতারা আমারে। শুক্র বিয়াস না করতারা। কংগ্রেস ধরে তাই কিয়া বা কংগ্রেস বুলর না। কংগ্রেসর main high level leader তো আমারে বিয়াস না করতারা। কিয়া বুলতে, আমি বিজেপির ভোট দিয়ার সন্তোষ মোহন মুখার্জি। আমার সুরেন্দ্ররে কিতা বুললো? সুরেন্দ্র বাবু, ঠিক আছে, কংগ্রেসর টুপির পরে তো হাঁটতে সময়। রাত্রে অইলে বিজেপি আর দিনে কংগ্রেস, না নি? মুঙামুঙি মাতিল। সন্তোষ মোহন দেবে। আমার মানু বিজেপিত ঔহান হাত বিহার পাচ্ছে। আগো দুগো বাদে। মণিকুমার মান্না, সুরেন্দ্র, বা আগত বাদে, এরে গোপীদাস গাছির পরিবারহান বাদে, হাবি বিজেপিহান দুনিয়া মায়ার করে। গোপীদাস রায় তো না, যেতা সুরেন্দ্র, জিপি প্রেসিডেন্ট, অরিজিনাল কংগ্রেসগো না। ইমে এরেগি বাদে, বাকিতা হাবি বিজেপি মুদ্রা। একারা হাই বিজেপি। আর ঔপেই হিতেশ্বর শইকীয়া যেবাকা আমার লগে বইয়া, নিয়ামপারা আমার লগে মিটিংএ বহিল তাতে হিতেশ্বর নাই। তা খালকরক। হিতেশ্বর, Honourable Hiteswar Saikia, the then Chief Minister Assam এবং leader of All India Congress। Hiteswar শইকীয়া এবার জবরদস্ত লিডারগো কংগ্রেসর। আসো, মানে ভারত লেভেলে। ঔ লিডারগো আমার আন্দোলন নেতা, আহানর পরা 201, 301, 501, 600, এতা হাবিতে তার আন্ডারে হতা নাই আন্দোলনতা। প্রত্যেক আন্দোলনে পয়সা খরচ করিয়া আমারে গুয়াহাটিত নিয়া মিটিং করলতা কুংগ, হিতেশ্বর শইকীয়া। হিতেশ্বর শইকীয়ার লগে আমার মিটিং নিয়াম হতা। হিতেশ্বর শইকীয়ার লগে আমার আলোচনা নিয়াম হতা। তার নেতৃত্বে নিয়াম হতা। এবং ঔদিন দিনে ভোট ইলেকশন অরবাহি বিজেপির ভোট দিতারা। খালকরক। তাইলে আজিকার ঔহান মাতানির উদ্দেশ্যহান ইলতাই, ঔহান মাতানির উদ্দেশ্যহান ইলতাই, আজিকার বিজেপি সরকার, you know very well that since long back we have been in favor of your political party. ঔহান তি হারপার মানুগো। তাইলে আজি তি কিতা আমারে হেট করে দিতে, কি আমার আলিপে দিতে? আমার সমাজে তি কিহান বানা পাওতা? আজি প্রতাপগড়র 80% মানু বিজেপিত লগ ধরে লেসি করতারা। প্রতাপগড়র মানু, আজি 80% মানু, 80-90% মানু বিজেপি লেসি করতারা। তাইলে ঔ সমাজে আমরা দেখি তাতে দিলে। হ্যাঁ, ঔ সমাজে আমরা দেখি কিতা করলে তা। ঔ কৃষ্ণেন্দু পালে কিতা করলে তা। কৃষ্ণেন্দু পাল এমএলএ তো মিনিস্টার অইলে এবং প্রতাপগড়র বিষ্ণুপ্রিয়া মণিপুরী হাবি তোরে বানা পেয়া তোর লগ তোরে ভোট দিতারা। তাইলে ঔ কৃষ্ণেন্দু পাল ঔ আমার সমাজর দাবি দাবা নেই হাতিয়ার না পা। তোরাং যে আমি অনবরত দাবি করিয়ার, অনবরত দাবি করিয়ার, আচ্ছা তুই কিহানতা দিলে? কিহানতা আমারে ফেভার করলে? তি ঔ সমাজরে পাথারকান্দির মানু তুমি কিতা পাহতা, তুমি হারৌ হতা কৃষ্ণেন্দু পালরে লো। ঔ টেম্পোরারি তুমি ঔরে পতাকর গ্রান্ট আহান পাসো, ক্ষমতা হলো, জাতীয় সিদ্ধান্ত হিসাবে, জাতা আহান হিসাবে কিতা দিলতা, ঔ ক্লেম ঔহান নাও করিয়া, এবার লগ করিয়া আটানি মানে তোমার হারৌহান আছে, মানে ফ্যাশন আহান আছে। ঔহানে তোমার ফ্যাশন আহান আছে। ঔরে মালাকার বুলিয়া দুর্লভছড়ার মালাকার এমএলএ ঔতে কিত্তা আহান করা নেই গো। ঔতে কিত্তা আহান করা নেই গো। তথাপি ঔর লগ ধরে ধরে আটে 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 আটে, এমা পালে রথযাত্রা নিয়া বারো, এতারা অতিথি, প্রধান অতিথি, আমার লিডার বাদ দিয়া। আমার লিডার বাদ দিয়া। ঔহানে করে তে কিহানতে কানা ও। কিহান কানা এতা। আজি মামুলি সেন্ট্রাল ওবিসি বুলিয়া মাতাই লাজ পেয়ার বাকা, মিতে না বড় বাকা। সেন্ট্রাল ওবিসি বুলিয়া। যে সেন্ট্রাল ওবিসি আর সুদেষ্ণা মরলি দিন ঔহান ত্রিপুরাত অইতা। 96-এ। ঔবাকা মোর নলেজে নেই। ঔবাকা আমার নলেজে নেই সেন্ট্রাল ওবিসির বলে। অথচ ত্রিপুরার মাঝে ঔ 96-এ সেন্ট্রাল ওবিসি অয়তা, অর্ডার আহান অয়। ঔবাকা আমি হার নাপাসি। তাইলে সেন্ট্রাল ওবিসি, যে ওবিসির কা বুলিয়া রকত পড়ি, ঔ ওবিসি আজি পেয়া নাই তো। ঔহান কিবার আজি পেয়া নাই তো। আমারতা কিহান করানি থকরতা? না, আমার, হ্যাঁ? আমারতা মূল্য কিহান করানি থকরগো? ভালো, আমারতা ভুল, আমারতাই ভুল হতা আমারতা। যে কোনো জিনিসে আর ভুল, পয়লা নিজরতাই ভুল হতা। কারণ যেবাকা নেগেটিভ অ্যাটিটিউড আহে, ঔপেই আমার রিভেঞ্জ কিহান না থক। প্রতিবাদ আমার লেভেল আর কিহান না থক। আমার প্রতিবাদর লেভেল আর কিহান না থক তা, এবাকাও বালা। এবাকার গভর্নমেন্টর অত্যাচারে আমি ডমিনেট করতে গেলে রেল ব্লকেড লাগে। কথার পাশো। না, ঘন্টা না ডিক্লেয়ার দিতা। এপে ঘন্টা না ডিক্লেয়ার হতা, রেল ব্লকেড লাগতি না। ঔদিন দিন হতে, হিতেশ্বর শইকীয়া, প্রফুল্ল মহন্ত ফেভার আসিল, সময় তো না, রেল ব্লকেড হয়ে পাহিতা না। ঔদিন কিতা বেটি গেলে আন্দু পাসিয়া না। ঔদিন হতে road, national highway blockade আর বেটি গেলে না। National highway blockade. Tripura Manipur, Patharkandi রোড, মিজোরাম নরসিংপুর রোড, কালাইন শিলং রোড বন্ধ করানি, এতা গেটি খেলারি আহি। এতারে মাততারাতা ন্যাশনাল মুভমেন্ট, এতারে মাততারাতা। ঔ ঔদিন দিন হতে না, ঔতা আন্দোলনর প্রয়োজন পড়েসে হানতে, আজিকার এহানর মাঝে কি আন্দোলন লাগেতা? এবাকা, বর্তমান যে গভর্নমেন্টর যে, এবাকা যে ক্যারেক্টারহান যেহান, এহান তাই ন্যক্কারজনক এবং এহানরে আমি ধিক্কার দিয়ার কারণ সবাই। কারণ যদিও আমি বিজেপিরে বানা পেয়া আমার সমাজে ভোট দিতারা, তথাপি আমি বিজেপিত্ত আমি উপযুক্ত আমি জবাব না পেয়ার, উপযুক্ত ফেভার না পানি, কারণহান কিহান? এহানে আমার প্রশ্নহান। অথচ এবার যে কোনো জিনিস ভোট লড়তা, রাজনৈতিক খেলা লড়তা, যেদিকে ভোট সেদিকে আমি বুলতারা। তাই এই ভোটটা আমার মানুষ বিজেপি ভোট দিয়ার না। আমরা তো বিজেপিতে ভোট দেই, আমরা কিন্তু কংগ্রেস, সিপিএম আর এনসিপি ভোট দেই। আমরা তো বিজেপিতে ভোট দেই। তাহলে বিজেপির ভোট দেওয়া সত্ত্বেও আমাদের সমাজের ভিতরে এরকম মানে divide and rule policy কেন? আজি লক্ষ্মীন্দ্র ইয়ে মেমোরেন্ডাম আহান দিয়া হারে ডোনেশন ধ্বংস করে এটা নাই। লক্ষ্মীন্দ্র কুঙ্গ জাত পরাগ, ফ্যামিলিও জাত পরাতা। এ লক্ষ্মীন্দ্র বুলতারা পাথারকান্দির লক্ষ্মীন্দ্র, এগো জাত পরাগ। তুমি হাবিয়া ধর। এটা ফ্যামিলি হাবি জাত পরাতা। জেঠা খুড়া হাবি জেঠা করে দিল, বিয়া করেছি জাত ফ্যামিলিহান। এটা লক্ষ্মীন্দ্রগো। হিঙ্গালা। হিঙ্গালারগো। তুমি হারপে। এটা ঘরর ভিতরে গেলে বিয়া করে এটা সমাজেত্ত হিঙ্গালা বাড়িয়া নিকালা দেয় এটা লক্ষ্মীন্দ্র বাইরে। পন্থার পাশে তুমি। এটা বহিষ্কৃত। কালি নাগাজে লাগা থসরে ওরানিয়া। বারো আসাম কমিটির সেক্রেটারিগো দিলা মানুতা। এটা কি জাত মানু? কালি নাগাজে লাগা থসরে করে। বড়, বড়। বড় যে লাগা থসরে করে আনিয়া, এটা আসাম পরিষদ কমিটি মানু সেক্রেটারিগো দেহিতা। এরে আমার শিবেনর ঘরে বইয়া। শিবেনর ঘরে বইয়া সেক্রেটারিগো দেহিতা ওরে। তাইলে উতা সমাজসেবী। উদিন যেতা আসিলা মানু তা কুঙগ কুঙগ। উতা হাব্বি সমাজদ্রোহী নাই। উতা সমাজর, উতা এন্টি সোশ্যালিস্ট নাই উতা। সমাজর সংস্কৃতির বিরুদ্ধে উতা নাই। সমাজ ট্রেডিশনাল আমার কালচার মানে বিরুদ্ধে নাই উতা। যেতাই নাগাজে লাগা থসরে করে মুখ পাতে থইয়া সংগঠন করে গভর্নমেন্ট ওরাং চিঠি দিলা, তাদের মতো ধুকাবাজ আর কইব সমাজে। উতা ধুকাবাজ নাই হাবি। উতা মূর্খ, উতা ধুকাবাজ হাবি। এবং ওই সমাজদ্রোহী। এবং উতা তা মাঝে স্থান নেইতা। উবি আগেত্ত নেইতা। উতা আগেত্ত গাঙরে নেইতা। উদিন যেতা শিবেনর ঘরে বহেছি, উতা মালঠেপও নেইতা, গাঙও নেইতা, আকতাও নেইতা। উতার কোনো দাম নেইতা। উতা সমাজর কোনো নেতৃত্ব না হইতো আগো। কিন্তু কিসাদে করিয়া কর্পাস ফান্ডগো বুলতারাগো। কিসাদে করিয়া কোন তাবিজগোলো? লক্ষ্মীন্দ্রগই 21 ইংরেজিতে বডি হংকরিয়া, 22 ইংরেজি ও রূপা পেয়া, আটানি বুলিলে হ্যাঁ। এবং এতাই মানে আপত্তি করতে, এতাই মানে অবজেকশন করতে, এবাকাও তানু ও রূপা উতালো নিজর নিজর লেরিক ছাপিয়া। নিজে লেরিক দীঘরুম দীঘরুম করে ছাপা ছাপা, লেরিকর মলাট বদলা বদলা, নাং বদলিয়া, ওই লেরিক ছাপিয়া, না কবিতা বুলিয়া, উতা কবিতাও নাগই। যেপেই সমাজর ইতিহাস নেই, যেপেই আন্দোলনর ইতিহাস নেই, যেপেই অ্যাচিভমেন্টর ইতিহাস নেই, যেপেই নেতৃত্ব য়ারি নেই, যেপেই ট্রেডিশনাল কোনো য়ারি নেই, উতা কি কবিতা? উতা কি লেরিক? কি পার্সোনাল উপন্যাস, পার্সোনাল গল্প লিখে লিখে, অমুক বুড়া ওই, অমুক জেলা ওই, আগে যে হিমা কছিলা, উতা আজি অমুক ওই গেছিগা, এটা উপন্যাস ইকরে এটা। উতা কোনো পাকরতে, মহাভারত লেরিক উতা না পাকরতে। গীতা ভাগবত উতা না পাকরতে পারো, উতা কোনো পাকরতে। উতাতে লেরিক লিখে লিখে, উতার গজে ছাপিয়া, উতা প্রিন্টিং করিয়া, উতা তানু তানু কবি মালো এটা। তানুর কবিতা উতা আগো পাকরে গুড়া গৌনে। তানু লেখেছি, এরে কর্পাস ফান্ড পেয়া ছাপাইতা লেরিক উতা, আমার সমাজে পাকরে পুরা আগৌ নেই। উতার কোনো নলেজও নেই উতার মাঝে। উতা পাকরিয়া কোনা হয়, এহান হারপেইলাং, ওহান হারপেইলাং, কোনো বেয়ারিও অনারে। এবং উতা গাঙর লইতারা মানু না, তুমি হিসাব করে ইনভেস্টিগেট করো। ইনভেস্টিগেট করো আমার সমাজর মানুহে, যে মানু ই শিবেনর ঘরে বইয়া, ও কমিটিহান হংকরেছি, ও মানু ই গাঙর কার লগে সম্পর্ক আতা। কোন গাঙর মানু তা, কোন মালঠেপর নেতৃত্ব আইতা, কোন গাঙর নেতৃত্ব আইতা, উতা হাবি out of society. উতাই কমিটি আনাম করে আজি উতারে সাপোর্ট দিয়ে রকম, এরে এমএলএ তাই সাপোর্ট দিয়ে ইতা, রূপা গিয়া। এরে এমএলএ তাই সাপোর্ট দিয়া আজি গে এরে অবস্থা আমার। যার ফলে আস্তা সমাজে আর মহাসভা, সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম, এটা ডাঙর ডাঙর সংগঠন থাইতে মানু চারি পাঁচগই কর্পাস ফান্ড ব্যবহার করানি, সমাজর সাপোর্ট নেই, সংগঠনর সাপোর্ট নেই, সমাজর কোনো নেতৃত্বর সাপোর্ট নেই। তাইলে তুমি কিসাদে চারি পাঁচগো মানুরে সরকার দি কিসাদে তারে রিকগনাইজ করো তাতে, এটা আবার কর্পাস ফান্ড পানার কা বুলিয়া। এহানও আচানক আহান নাই। এহান আচানক ব্যাপার আহান। সমাজর জাতীয় সংগঠনে যেপেই সাপোর্ট না করতারা, ওপের মাঝে কতগো মানুরা যেতা সমাজর ডিরিকগনাইজ পিপল, উতারাং যদি কর্পাস ফান্ডর মতো ফান্ড দিয়া, যে সমাজে তোমার সমাজেত্ত মি যিশু নহয় বুলিয়া মাতানিহান, ঔহানরে আজি আমি কন্ডেম করিয়ার। এবং ইমিডিয়েট ঔহান high court case করিয়া ঔহান কন্ডেম করানি লাগতই। ঔহান কন্ডেম করানি লাগতই। তারও আমারতা আজিকার অবস্থান এহান যে এরে এসাদে লিখেই তারা কো লিখেসিগো। এসাদে আর কো লিখেসিগো। আমার যেহান মহাসভার মাঝে আরাক মহাসভা আহান আছি, আরাক মহাসভার পতাকা আহান আছি, ঔতাইও এসাদে লিখেছি। অ্যাপয়েন্টমেন্ট না দিও, অ্যাপয়েন্টমেন্ট আমি না করিয়ার, এসাদে লিখেছি, ঔতাইও লিখেছি। ঔতার পাশে মিডিয়াম না করিয়ার বুলে। মিডিয়াম না করিয়ার বুলে ঔতাইও লিখেছি। মিডিয়াম না করিয়ার, এরে অ্যাপয়েন্টমেন্টেত্ত বিরোধিতা করেছি। এরে অ্যাপয়েন্টমেন্টেত্ত বিরোধিতা করেছি। এতা নামে নামে বদনাম নিকালিয়া কাগজ সই করে এতা। হৌ মহাসভার মানু তা। বারো হৌ মহাসভার মানু তা কুম্পেইর মানু মাতত আছে। হৌ মহাসভার মানু কুম্পেইর কি? উতাও পাথারকান্দির তা না। পাথারকান্দির তা উতাও উতা। তারও উতাইও এসাদে করে। উতাইও ইকরেছি, এরে লক্ষ্মীন্দ্র ইকরেছে হানতে দেখলাই না। এরে এসাদে এসাদে করিয়া, তানুর লগে আবার চ্যানেল আবার হাতা না। ঔহান সত্য বা স্বীকার করলে বালা। গোপীদাস 24 ঘন্টা বউ বরণ দিল নাই। মশাল মিছিল, হাঙ্গার স্ট্রাইক, এবং যেপেই প্রফুল্ল হিমন্ত বিশ্ব যেপেই তার উপরে ডিব্রুগড় আইল, উপেই গিয়া দেখা করল বা ইমাইন্দর লগিয়া। মাথা পেইল, তা হিমন্ত বিশ্ব প্রায় 300 হান মাথা পেইল, গোপীদাসর। নয়া নমুনার মাথা। 200-250 হান ঘুরতেই পেইল। এয়ারপোর্টও ধন্যবাদ, এপিতেও ধন্যবাদ। ঔ উপরে তিনসুকিয়া যোরহাট পর্যন্ত গিয়া গিয়া তারে সম্মান জানিয়া লইতা কিয়া নাতা? কিয়া নাতা? এগো ফাইল বারো হাব্বি সরকারিভাবে ডিপিআরত্ত ফরওয়ার্ড অইয়া হাব্বি সেক্রেটারিয়েটে গিয়া ফৌয়া বারো উপেইত গিয়া ক্যাবিনেট বুলে বুলে কিয়া হাব্বি বন্ধ অইয়া হাতা? ঔ চ্যানেলগো হৌগ হন হতা। ঔ চ্যানেলগো, ঔ এমএলএ উতা কতি হবা করে হিকিয়া কনভিন্স করে ইতা। এতা খানা করিসা, এতা এতা ঠকিয়া পানে, আমি মেইনতা বুলে বুলে, ঔ পাথারকান্দির লগে তারাও গিয়ে। পাথারকান্দির লগে কত বার তারা নাই। মহাসভা বুলিয়া, উগি। এরে মহাসভা দ্বিভাগ করে থইতা, উতাই থইতা। এরে মহাসভার মেইন লিডার বলতে আগা পুরানা তো নোয়া পেয়া, এরে বনবি। এরে উপযুক্ত কোয়ালিফাইড এবং মহাসভার মেইন মানু বুলতারা এতা। ঔ বনবীরে হে অন্যায় না করিয়া হে বিষ্ণু বলে পিটি যায়। মহাসভা কন্ডেম করে দিয়া। এরে রেজিস্টার্ড মহাসভা এহান নাই। এবাকা অ্যাকাউন্ট রেজিস্টার্ড লব হয়ে তাই প্রেসিডেন্ট এগো। তার কিতাও নেই। তবু আমি মহাসভা বুলে কিসাদে ব্যাপারে করতারা। ঔ হৌ চ্যানেলগো। হৌ চ্যানেলগো। চ্যানেলগো কিগো কি জানি। ওর ভিতরে আমি হমান মারলাম। ও তাই এমএলএ সরে দে তাই লো। আরে এমএলএ ও মাটি অন্যায় নেই হারপেয়াও। হারপেয়া মানু সাপোর্ট দে না। তার মানে he get something from them. Without benefit কুমো এতা করতাইগো। আর করো। এতা পয়সা দিয়া এতা করতারা। তারও এহেন অবস্থায় আমারতা কিসাদে করানি মোকাবিলা নেবাকা নিয়াম কঠিন অসে ইয়ারিয়া। অশান্তে পইলাই বিরোধী দলর লগে বনা লাগতই। বিরোধী দলর লগে বনা ঔহান করিয়া প্রশ্ন তুলানি হেমকার অ্যাসেম্বলি কংগ্রেসর তাই ঝড় তুফান করতা। হেমকার এহানা। এহানা, ঔহানা আনা স্টেপ পাক, আরাক আহান এরে ক্ষোভ দিবস এরা লইয়া এ করানি লাগতই। প্রত্যেক লইয়া আমি রামকৃষ্ণনগর, এগোতে পাথারকান্দি, এগোতে হাইলাকান্দি, ক্ষোভ দিবসের লেকচার চলতই। যে বিজেপি সরকার আমরা সাপোর্ট করি, অথচ বিজেপি সরকার থাকি আমরা 10 বছরে কিচ্ছু পাইছি না। What is the reason? আমরা জানতে চাই। এ কথা আর মাতানি লাগতই। এহান কুম্পেই মাতানি, রামকৃষ্ণনগরে মাইক্রো ফিট করে মাতানি, মালাকারে ঘরে যাইয়া হুনানি, কিতা বারে মিটিংয়ে আহা করলেগা, তারে প্রশ্ন করানি, 10 বছরে আপনি কিতা করছেন? অথচ আপনি তো আমরা সিঙ্গুলার বেজায় ভোট পাইছো। আমরা তো যা কিছু হইছে সব এজিপি। দে উত্তর দেন আপনি। বারো কৃষ্ণেন্দু পালর উপরে পাথারকান্দি দিয়া মাতানি। পাথারকান্দি ঠিক রাজার ঘর মাঝে মিটিং হ্যাঁ। মিটিং মানে মানু ডাহে দোকান করে। আমার সংগঠনর মানু কত বুলিয়া ক্ষোভ দিবস পালন, ব্যানার আহান টাংলা, ঔপেই লেকচার আহান দেনা, যে আমরা বিজেপি থাকি কিতা পাইছি। যদি পাইয়া থাকি কই, ভালো কথা। 10 বছর আমরা কিতা পাইছি? তুমি এহানে আমার লেকচার আনে বাকা। আমরারে ভাষা দিছে AGP, teacher appointment দিছে কংগ্রেস, বিজেপি কিতা দিছে? ইটাকে কই। অথচ পাথারকান্দিতে খালি BJP, BJP, BJP কইয়া শেষ। অথচ বিজেপি থাকি আমরা কিতা পাইছি? রাস্তাঘাট, পুল, ব্রিজ, ইতা বিজেপি না, ইতা সরকার, তুমি নাইলেও আরেকজনে দিব ইতা। এহান য়ারিহান। আর ঔ ক্ষোভ দিবস প্রোগ্রাম ঔহান আমারতা কন্টিনিউ করানি লাগতই, হাবি লয়ারি ফাকরানি। এবং আমারতা অ্যাসেম্বলি যেবাকা চলতই, অ্যাসেম্বলি আরম্ভ অইল বুলতে হাঙ্গার স্ট্রাইক আমি করানি লাগতই। One day program, hunger strike. আমারতা one day programme করিমগঞ্জর দিন আহান, হাইলাকান্দির দিন আহান, এবং শিলচরের বারো 4-5 দিন আহান হাঙ্গার স্ট্রাইক করানি লাগতই। ঔপেই ঔ ফ্লো আইতই, এগদে বিরোধী দলর লগে বনা লাগতই, মিসবাউলর লগে এবং গৌরব গগৈর লগে বনা লাগতই। গৌরব গগৈর লগে বইতে গিয়া ডক্টর মানস জানা লাগতই। তা কংগ্রেস লিডারগো আকার বাকাও। গৌরব গগৈরাং গিয়া ফাইলে ভাবি যা দিয়া, ধর এহান ধর বুলাই লাগতই। ঔপেই অ্যাসেম্বলি আজি জিতেগা নাই, না অইলে কিতাও, হাইকোর্টে কেস আনতে লাগতই। কোর্টলো হাবিতা স্টপ করে দেনা, হাবিতা বন্ধ করে। আর কোর্ট ছাড়া য়ারি নেই। এটাই পথ দুগো আছে। আগে তাই রেল ব্লকেড আন্দোলন, নাইলে court. Rail blockade করলে আগো দুগো মরতে পারে, কিন্তু কামহান আগদিন অইতই। তাহলে বাকা আমার সমাজর মেন্টালিটি আর রোড ব্লকেড না অইতই, রেল ব্লকেড না অইতই। বারো মি বুড়াকালে এবাকা লো দিলে মাতইতই। তাতে এবাকা বারো এলে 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 অর্গানাইজ করতে লাগতই পুরো 1 বছর। আগে যে 10 বছর আগে আন্দোলন করে দিতা না। এ সেন্টিমেন্ট আনাই লাগতই। এ সেন্টিমেন্ট আনিয়া দিয়া, যদি রেল ব্লকেড যদি করে দিয়া, পাথারকান্দি বারো ভুঙ্গা, 1 ঘন্টার সমাধান অইতই। তোর হিতেশ্বর, তোর হিমন্ত বিশ্ব দাঁত বাইয়া বেলিয়া আইবি। দাঁত বাইয়া বেলিয়া লাভ দিত। কিন্তু হাই হ্যাঁ, বর্তমানে আইন মাই করেছি। আমার মানু বারো অ্যারেস্ট ফেরেস্ট করবা তাই ডরপিয়ে নাউনি বুলতাই। বা দাব দিতাই। হু, অপরাধের না উল্টাও না বলে। আমার তাতে ঠিক করে দেবো। একতা নেই, গুণের সম্মান নেই, এবং তত্ত্বগত হার নপিতারা, এবং কুমৈ কতিহান প্রহ্লা, আগুহান নপিতারা। অর্থাৎ আজি দিলু ভাষণে আনতে পুরা আইতা বাকা। সমাজসেবী কারণ তো এটা হুনিয়ারতা। আজি তুই বাসান নাল কি আনতে করতাম, টহরতে হুনো হতা। টহরতে হুনো হতা। ওরে মহাসভার, হৌ মহাসভার মানু। ওরে আমার হিঙ্গারির রামবাবু বুলিয়া আগো আছে, বারো ওরে স্বপন বুলিয়া আগো, যে ওই সমাজহান শেষ করে থসে। উতাই আমার ভাষা আজি পিয়া ভাই, এবাকা পিয়া নাইয়া, প্রাথমিক স্তরে থাই, এমনি কিহান করতাম বুলে, টহরতে লেকচার আন হুনো হতা। না, তোমার পাথারকান্দি তোর তরুণ বুলিয়া আছে, মহাসভা, ওরে লোয়ার কোয়া। ওই এটা টহরতে সাথে ভাষণ দিতে হুনো হতা। না ভাষণ জানিতা। না ভাষণ জানিতা। না আমার তাতে হাবি হইলা কি আনতে করানি বুলিয়া দুঃখ ইয়া টহরতে হুনো হতা। ইমে আমরা মহাসভায় আলো আটতে হুনিয়া। ইমে আমরা মহাসভা আটতে হুনিয়া। কিন্তু কিহান করতা? আমার তা কিহান করানি ধোকা দিতা? আমার তা হাতে কিহান? আজি এহান অবস্থা হইলাম তা। কালি ইলেকশন, 26-এ ইলেকশন। আজি পি আমার তা কিতাও নাই। হইমা, আমার তা হাতে কিহান নেই। আমি থাইয়াতে কিতাও না। আহো, সমাজহান এক হই। আহো, আমি কিহান করতাম? এহাতে মাতে পুরা আহিতা। বারো পথে ঘাটে হাবিতা আচানক খান কি, হ্যাঁ? হাবিতা আচানক খান। আমার তা আচানক নিয়ম, আমার সমাজে। কারণ নেই এমএলএ এমপি আমার তা, নেই রূপা পয়সা, নেই ব্যাংক অ্যাকাউন্ট, নেই আমার তা একতা। ও সমাজ মানে দুঃখ করিয়া, অনিল বাহাহে, কিতা করাই কাজী বিয়া সমাজতে, ইমে পাঠশালা থাইলাম ওয়ানো হবাই না চলে। কি আটরাইতা বা মাটিয়ান করাইতা। আর কোনে একমাত্র এরে মানুষ। এরে কবি নরেন্দ্র। চিনিয়া থই। একমাত্র পথে পেইলেও আখরের এগো এবং গোপীদাসর লগে দেখা করিয়া পয়সাও হাতিত দেরগা, হাতিত কিতা করাইতা, মিটিং ডাহো, তুমি তো আজি কি হাতে কিতা করাইতা বুলিয়া মাতের কুঙ্গ, কবি নরেন্দ্র। এবে বয়স তার বাপক লোকে এদিন আর মাতেই লাগা। এরে তুমি বয়স তা হাবি। তুমি এরে বয়স মানুষ তার গার্জিয়ান হই আমারে ফোন করে এলাকা কোনো দিন। কি আর হইতা বুলিয়া? নেই। এবে বয়স তো তাতে নেই আনতে, বারোটাই কোথায় যা। এবে বয়স মানুষ তার বিয়াদারি হইলে হেয়কগো, বা নিমল হইলে বাপকগো, উনি হইলে বেয়কগো বা বাপকগো। উতার পক্ষ তো দুঃখ করিয়া, প্রকাশ করিয়া, এবে বয়স তার ভিতরে তো আগে প্রশ্ন করে এটা। খবর আর পাহিতা আমি। অনাথ আর সমাজ কতিহান অনভিজ্ঞ, সমাজ কতিহান অসচেতন, এবং ও সমাজ আমার দুর্ভাগ্য সমাজ। আহিগর মুঙে আকতাই রকত দেছি, আকতাই বিরোধিতা করেছি। এহান তোর বাপকে নিকা দেহের গো, দেইয়া উপরে বাড়িতে না বুলিয়া রকত দেশের লগে বরং বিরোধিতা করে। ও সমাজ মান চলে যা বাকা। হায়ান কি নাম ইয়ার মাতো? হায়ান কি নাম ইয়ার মাতো? সাম করে দুহান কথা। আকতাই আন্দোলন করে রকত দিলা। আকতা ঘরে বই আছি। ঘরে বই আছি তাই আজি মহাসভা করতারা, রকত দেছি তাই আন্দোলন করতারা। এবাকা পিয়া, তাইলে তুমি এটা নিরপেক্ষ মানু। হয়, এতাই আন্দোলন করে রকম দিলা, তুমি তাহলে কিতা করাই, তুমি মাতেকুরা বাহিরা। উতা আইলেও হাই বুলতারা, উতা লগ ধরেও মাততারা, ও লক্ষ্মীন্দ্র ভগতপুর আইয়া হমিয়া, ও শিবনগরে মিটিং করতে, ও প্রিয়া আগই প্রহরাইলাতা, না প্রশ্ন করিলাতা, আইতো না আমি টহরলাম, ও না আমি বিরোধিতা আইলাম, ও না আমি শত্রুতা আমি হইলাম নাই। তাইলে সমাজে আনো রিস্ক এহান, আগে তো রিস্ক নিয়া, এবাকাও টহরিয়া রিস্ক নিয়া তা আমি নাই। এবাকাও টহরিয়া জুসিয়া তা আমি নাই। তাইলে রে বিজেপি আমারে 10 বছরে কিতাও না দিল হানে কিতা, তি ওই হানা পাতা, সমাজর মানু গোড়া বুঝে হতা হানা পারায়, তুমি ভোট ধরাই যায়, তুমি পেপার পত্রিকায় খবর পারাইও নাই, তাইলে বিজেপি আনে, তারা তো কইতো আমার আসবে কিতা দিল তা। এহান আমার এবে দীপায়ন তারা এমএলএগো, গাঙও মিটিং নেই, আকপিতেও মিটিং নেই, ইমে এমএলএ লই। আমি উঠে কি এমএলএ? ওদিন গেলাঙ্গা পরিমল শুক্লবৈদ্যর ঘরে। পরিমল শুক্লবৈদ্যর ঘরে ওদিন এমপিগর ঘরে গেলাঙ্গা। দি খুরুম গেলাঙ্গা। এরা হাজি হ্যাঁ, এরা 10-12 দিন হয়। গিয়া ওই বইলাঙ্গা। ওই মাঝে বইয়া দিয়া এটা আমি মাতিলু। স্যার, আপনি তো জানেন আমাদের সমাজের অবস্থা, এবং আপনি তো আগে থেকে এমএলএ, বর্তমানে এমপি হয়েছে। ওই, ওই, আমার ঠাট ওরা, আইহা ফাইহা ওরা। শুনেন, আপনি তো আমাদের সমাজের ভিতরে আছেন, গতিকে আপনি তো, we treat you as a member of our community. Since long back, you have been playing this political role. But what achievement we have got from your hand? তারা না উল্টাও দিন। 10 বছর বিজেপি, নরসিংপুরের মানুষ তো আপনারেই ভোট দিয়ে বাঁচিয়া রইছে। আমরা কিতা পাইছি? আমরা কিতা পাইছি? ওদিন পরিমলরে মাতলাম তা। আজকে 10 বছরে আপনি দিল্লি দিয়ে সঙ্গিয়া, আরো অনেক তো আসাম বিধানসভা মেম্বার হয়েছে, যে আমরার ভাষা সিদ্ধান্ত বা ইত্যাদি, ওই দেখুন পুরোনা মানুষ আইছে, আপনার লগর মানুষ, নরসিংপুর যাইতে, বারামুনি তো না, এলাকা তারা মানুষ, তার লগে আটতারাও তা, রীতা গেছিলগা, রীতা গেছিলগা, বারো ওরা আমার রাসবিহারী জায়গা আছে, তা বিজেপি আটতারা, ওটা বুঝুন না, নিলাম না তা, ওটা আমি তার লগে আটতারা তা, ওই তো রাসবিহারী সিং দেখুন নি, ওই দাদা তো আমার মানুষ, তা আমার মানুষ তো তার ভাষায় উদিস নি, মাতছো নি কোনোদিন। আপনি আসাম অ্যাসেম্বলি অথবা দিল্লিতে কোনোদিন প্রস্তাব রাখছেন নি যে কেন ভারত সরকার অথবা আসাম সরকার কেন মামুলি একটা সেন্ট্রাল ওবিসি, যার কারণে আমরা ছাত্ররা আজকে বঞ্চিত, central OBC facility পাইতেছে না বা অ্যাপ্লিকেশন করতে পারতেছে না, without central certificate they are not getting the admission opportunity, এইরকম অবস্থায় যে আমরা, তো গতিকে এটা একটা মামুলি একটা কথা। ওবে ওদিন কিতা বললো আর পাশে পরিমলে, সিএমরে না তুলে আমরারে মাতিয়া লাভ নাই বুললো। ওদিন মারলো। পরিমলে কিতা বলে, এটা সিএমর ব্যাপার, আন্দু আমরা এমএলএ এমপি আন্দু বুললো। ওরে খাঁটি মানু কথা মারলো। দেখলে, আমরার লগে মাতিয়া লাভ নাই, এটা আন্দু। তোমরা আমরা নিজের মানুষ, গতিকে আমি কই দিলাম। এটা সব সিএম। সিএমরে কনভিন্স করো তাড়াতাড়ি, বুললো তা। ওবে আয়, ওবে মারাই মারলাম। ও, বুললাম আমি। ওবে ও আপা করলাম। মানু নিজে সারেন্ডার করলো আনতে। আমরা করবার কিছু নাই বুললো। ওবে, তে তো আমরা এখন কিতা করতাম? এখন আমিও চেষ্টা করবো, তোমরা সিএমর লগে একবার বইবার চেষ্টা করো। আপনি একটা মিটিং করুন। আমিও চেষ্টা করবো, হেল্প করবো বলে তাই লিখেইল। লিখে দিয়ে আমাকে চিঠি দিলাম নাই, সিএম করা। যেহেতু আমার লগে কোনো লাগতে দিলে, আজি তুই খবর নেই। অথচ ও পরিমল ওই ফকাটা তার নিকা সুবল রে, এরা সুবল। এবার বিজেপির পয়লাকা লিডার বিক্রমপুরে। কাঠিগড়া। কাঠিগড়া। এরা সুবল, original BJP leader. Parimal এরা হাতি আর 15ই আগস্টর দিন ওয়ান গিয়া, তারপরে বাদ দিয়া, তাই বৈঠকে আনলে পড়লো হ্যাঁ। সে এবারে পরিমল হলো বইলাম হ্যাঁ, সুবল এলে পড়েছে হ্যাঁ। বৈঠক হ্যাঁ। সুবলর টেলিফোন লো গেলাম না তা। নেই বিক্রম। বিক্রমপুর ও বিজেপি এক নম্বর। তারা বিষয়ে নাই বিজেপি। হয়তো ব্যক্তিগত কিতাব আসি হয়তো কিতাব না। ব্যক্তিগত আমার বারা বিশ্ব উঠে কইতে ব্যক্তিগত নবি তারা। আমার ভিতরে আমার মহিম কাছে গুড্ডু ভাই বিজেপি নাই। ওই কিতাবে পাসি। তুমি কিতাব পাও তা? নেই কিতাব। হবতে কই খালি পাপ পাই তারা কই নাই। বিক্রমপুর বারা বিশ্ব বারা একেবারে বিজেপি। মানে কি আনে কানা আছে? কি আন কানা আতা? এবাকা বে আঠুয়া আঠুয়া বিক্রমপুর মেইন রোড গো। বুরুঙ্গা বুলতারা আমাদের নরক ধাম। বিল বুরুঙ্গা, বুরুঙ্গা। বিহারর পথুতা নরক ধাম। মনপুরর পথুতা নরক ধাম। বারো সাধু ঠাকুরর পথুগতে নরক ডাবল। ডাবল। মানে নরকের ডাবল নরক ধাম। আয়া কি না ভাইয়া? সাধু ঠাকুর ভুবনেশ্বর পথুগো। এটা আমার সমাজর হেডকোয়ার্টার গো পে। ও পথুগো আজি পেয়া ব্লক পেয়া না বহাইতা। বারো পুয়ার কতগো। কি অবস্থা? অথচ হাব্বিহান বিজেপি। আমার এগোতে যেতা পদ্মে হবাই, আমার মেহেরপুরে। প্রত্যেক গাঙর তা পদ পায়। কিন্তু বিক্রমপুরে তো এবাকা নরক ধাম, কালানিও নরক ধাম, গল্লিটা। পদ্মতে মাঝে মাঝে করে শুভ, তা আনু চলে তা আছে। হ্যাঁ, লাইভ চলে। বললো, আমার তা ও যে প্রস্তাব আনলো কবিতা আছে, ওটা ডেট ঠিক করো, আর ইলেকশন দিলে করে কারণে আমার তা ক্ষোভ দিবস, অমুক অমুক তারিখে, তারপর হাঙ্গার স্ট্রাইক করানি, এবং আমার তা বিতর্ক বিতর্কে high court case ready করানি, corpus fund condemn করানি, এবং আসাম সরকারে এ ডিমান্ডর গজে হাইকোর্টেত্ত অর্ডারহান যারা ইমিডিয়েট ইমপ্লিমেন্ট কর, আগেকার টিচার উতাও হাইকোর্টেত্ত হতা। 150 টিচার অ্যাপয়েন্টমেন্ট পেইলাও তা, ওটা হাইকোর্টর অর্ডার। রেগুলারাইজ হইল। রেগুলারাইজ হইল। ওখানে হাইকোর্টর অর্ডার হইল বলতাও তা। রিপন বরাই দিল তা, অর্ডার দিল তা, all the regular post will be, sanction post will be, কিতা থাকলো তা, ওখান কনভার্টেড করলো তা, as per High Court order। Automatic না হইতো। ওয়ালো high court order হইলে 300র জায়গা 200 বলা পেতা নাই, হ্যাঁ। আর না পানি নেই, কিন্তু high court order লাগবে। ওয়ালো হাইকোর্ট জবরদস্ত উকিল না, আকদিনে ডেট বেলবো উকিল ধরাই লাগতো। আপা, ওবে বিজয় কুমার মরিয়া গেলে আর টাকা নাং নাই। ভাবিলে, অনা লাগতো। এহানে আমার প্রস্তাব, এতা বুলিয়া, যেগি বহেছি, খানি অ্যাক্টিভ হই, প্র্যাকটিক্যালি।